아, 여러분 안녕하십니까, 박지현입니다. 네, 오늘 또 이렇게 장흥에 제가 또 왔습니다. 장흥 물축제를 저는 어렸을 때부터 굉장히 놀러 많이 왔어요. 오포에 있으면서 장흥 물축제가 굉장히 큰 축제거든요, 이쪽 근방에서는. 그래가지고 장흥 물축제 구경을 하러 정말 많이 왔었는데, 그랬었는데 오늘 제가 이 무대에 이렇게 있으니까 굉장히 기분이 좋고 정말 꿈만 같습니다. 여러분 실제로 보니까 어떻습니까? 잘생겼어요? 감사합니다. 장흥 분들도 굉장히 다 예쁘고 멋있습니다. 장흥에 이렇게 와서 너무 기쁘고, 장흥 물축제 와서 제가 오늘 좋은 추억 만들고 가도록 하겠습니다. 위쪽에 계신 분들 잘 보이세요? 잘 보여요? 뒤쪽에 계신 분들 잘 보여요? 위에 난간에 계신 분들은 안전 조심하십시오. 감사합니다. 자, 그 다음으로 저의 신곡 제목이 뭡니까? 좋아요. 여러분이 웃으면 저도 좋습니다. 그대가 웃으면 좋아 들려드리도록 하겠습니다. 박수 많이 주세요. 그대가 웃고 있으면 나도 웃음이 나와. 그대가 웃고 있으면 무장해제가 완료. 그대가 울고 있으면 내 가슴 무너지고. 어떻게 달래야 하나. 당신은 웃는 게 예뻐. 푸르른 하늘처럼 볼수록 아름다워. 파도에 흘러가는 눈부신 햇살 같아. 가슴이 두근거려. 설레는 기분이야. 변하지 않는 내 마음 다 보여주고 싶어. 그대를 웃게 만드는 이유가 되고 싶어. 험한 길 내가 갈 테니 항상 그대는 웃기만 해. 그대가 울고 있으면 내 가슴 무너지고. 어떻게 달래야 하나. 당신은 웃는 게 예뻐. 지나온 시간들이 아직도 그리워도 우리의 사랑만은 변하지 않을 거야. 나이가 들어가고 서럽고 두려워도 변하지 않는 하나. 너에겐 내가 있어. 시간이 흐른 어느 날 오늘을 잊지 마요. 그대와 내가 닮아 서로의
어때요? 제 신곡 어떻습니까, 여러분? 노래 좋아요? 아, 감사합니다. 아, 그리고 직전에 저를 너무 멋있게 소개해 주셔가지고 우리 장훈 군수님도 정말 감사드립니다. 여러분 큰 박수 부탁드립니다. 네, 여러분 저 물 한 잔만 해도 되겠습니까? 감사합니다. 여러분 이제 잘생겼다 안 해도 돼요. 이미 잘생긴 거 그 정도는 다 소문 났으니까 네. 저 얼굴로 먹고 사는 거 소문 다 났으니까 그 정도는 안 하셔도 됩니다. 아시겠어요? 감사합니다. 오늘 장흥 내려오는 길이 진짜 너무 행복했습니다. 저는 이쪽 내려오면 굉장히 기분이 좋아요. 고향에 오는 것 같고, 그리고 제가 토요시장 가가지고도, 여러분 토요시장 삼합 드셔보셨어요? 여기 토요시장 삼합이 소고기, 그리고 저기 키조개 감자, 그리고 또 버섯, 이렇게 세 가지로 먹는 거거든요. 나중에 시간 되시면, 오늘 만약에 주무시고 가시면은 꼭 드셔보십시오. 진짜 맛있어요. 토요시장 가서 한번 드셔보시고, 장흥이 굉장히 좋은 동네입니다. 포근하고 옆으로 이렇게 자전거 탈 때도 있고. 아, 토요시장이 저기군요. 감사해요. 혹시 저를 오늘 처음 보신 분 계십니까? 처음 봤어요, 저를? 처음 보신 분들 계세요? 처음 보니까 어때요? 그러면 팬카페 가입하고 가세요. 아시겠죠? 감사합니다. 아, 제 팬카페가 오늘 4만 명이 도착했답니다. 진짜 정말 감사드립니다. 항상 이렇게 팬분들이 이렇게 같이 우리 엔돌핀 분들이 따라다녀 주시니까 너무 감사드리고. 앞에다가 뭐라고 써놓은 거예요? 지연이의 음색엔 수분감 1000%? 그게 무슨 말이에요? 아, 물축제니까? 맞아요. 저 오늘 물축제여가지고 이렇게 좀 인간 파도처럼 옷을 입어봤어요. 어때요? 물축제에 온다고 준비 많이 했습니다. 여러분 오늘 여러분이랑 좋은 추억 만들고 가도록 할게요. 또 장흥 왔으니까 제가 제 여자를 한번 찾아봐야겠어요. 저만의 여인을 한번 찾아보도록 하겠습니다. 서른도 선생님의 나만의 여인 들려드립니다.
이 더운 날에 이렇게 춤추면서 노래하니까 쉽지가 않습니다. 네. 근데 저는 여름을 좋아해요. 물도 좋아하고 물 있는 데도 좋아하고 여름을 굉장히 좋아해서 더위를 많이 안 탑니다. 땀은 많이 나도 더위를 많이 안 타서 걱정 안 하셔도 됩니다. 그리고 제가 오늘 왜요? 아니 저 쓰려고 저 쓰려고 손수건 제가 이럴 줄 알고 준비해놨어요. 땀 좀 닦을게요. 거기로 던져줘요? 이렇게? 박수를 이럴 때 치지 마시고 노래할 때 치시라고요. 아시겠죠? 자, 네, 감사합니다. 자, 여러분 또 무슨 노래 듣고 싶으세요? 떠났으면 당신이요? 떠났으면 당신 들려드리기 전에 제가 요즘에 명언을 열심히 공부하고 있습니다. 명언 한번 들어보실래요? 벤자민 프랭클린 님이 이런 말씀을 또 하셨어요. 모두에게 잠깐만요. 아이고 내 웃음이야. 물 한 잔만 마실게요. 네. 생각났습니다. 자, 모두에게 예의 바르고 다수에게 부침성 있고 소수에게 친밀하고 한 명에게 친구가 되고 아무에게도 적이 되지 말아라. 서울에서 5시간 동안 내려오면서 외웠어요. 굉장히 좋은 말이잖아요. 저도 그 명언을 항상 가슴에 새기고 여러분한테 모두에게 예의 바르고 여러분한테 다수에게 친밀하고 소수에게 다수에게 부침성 있고 소수에게 친밀하고 한 명에게 진정한 친구가 되고 아무에게도 적이 되지 않겠습니다. 자, 이제 다음 곡 무슨 노래 듣고 싶으세요? 떠났으면 당신이요. 떠났으면 당신을 굉장히 좋아해 주세요. 왜냐면 아버님들도 굉장히 좋아하시고 어머님들도 좋아하시고 해서 떠났으면 당신 들려드리도록 하겠습니다. 김상배 선생님의 떠났으면 당신 들려드립니다. 모르시는 당신이여
감사합니다. 장흥 물축제 너무 좋아요. 여러분 장흥 물축제 재밌게 즐기셨어요 오늘? 뭐 어떤 프로그램 즐기셨어요? 물총 싸움 했어요? 아 진짜요? 물총 싸움도 하시고 또 에? 쌀만 먹었어요? 에? 고기 먹었어요? 맞아요. 민물 장어 잡기 그런 것도 있었죠. 무서워요? 민물 장어 무섭긴 해요. 맞아요. 무섭긴 하지만 그래도 맛있잖아요. 너무 야만인가? 너무 맛있어요. 네. 장흥에 맛있는 것도 정말 많고. 네. 그쪽에 계신 분들은 잘 보여요? 뒤쪽에 계신 분들은? 아무튼 이렇게 정말 이렇게 불러주셔서 정말 감사드리고 장흥에 또 올 수 있었으면 좋겠습니다. 이제 벌써 마지막 곡 할 시간이 되었어요. 마지막 곡을 해야 됩니다. 마지막 곡 어떤 거 듣고 싶으세요? 네? 둥지? 둥지. 깜빡이! 네. 진짜 기분 좋네요. 장흥 물축제에 이렇게 제가 초대가서 오다니 진짜 행복합니다. 자, 여러분 이제 진짜 마지막 곡이에요. 마지막 곡 맞아요, 진짜로. 아니 날씨가 너무 더우니까 오늘 사실상 제가 앵콜곡은 조금 어려울 것 같고 여러분 빨리 들어가서 또 쉬셔야 되니까 그다음에 진짜 마지막 곡 좋아요. 그러면 여러분의 앵콜 이따가 해주시면 그리고 소리 많이 질러주시고 박수 많이 쳐주시고 이거 핸드폰 찍느라고 박수 못 치면 안 돼요. 그리고 그렇게 찍었으면 혼자 갖고 있지 말고 여기저기 좀 올려요. 알았죠? 아시겠어요? 감사합니다. 장흥에 사시는 분. 장흥 분들이세요? 장흥에서도 많이 와주셨고 그리고 또 어디서 오셨어요? 전국 각지에서 많이 오셨죠? 외국에서 오신 분도 계세요? 네? 있어요? 제주도요? 제주도는 안 돼요. 다낭에서 오셨어요? 놀러 갔다 왔어요? 자, 네, 누가? 외국 어디? 네? 하나, 둘, 셋. 무안 가까운데요? 무안에서 오셨다고요? 그 외국이 아니잖아. 아무튼 자 여러분 진짜 마지막 곡 보내드리고 저는 인사드리도록 하겠습니다. 마지막 곡 우리 멋진 남진 선배님의 둥지 보내드리겠습니다. 박수 많이 주세요. 내 인생을 전부 주고 싶어. 이제 너를 내 곁에 앉히고 언제까지나 사랑할까봐. 우리 더 이상 하지마. 한도 달지마. 둥지를 끌어 지난 날의 아픔을 잊어버려 스쳐 지나가는 바람처럼
또 나올 거예요. 역시 무대가 다르다 그거. 신기하죠. 네, 앵콜 소리가 너무 작아서 안 나오려고 합니다. 앵콜 다시 한번 해주실래요? 감사합니다. 좋아요. 자, 제가 오늘 장흥에 또 왔으니까 제대로 한번 놀고 가야겠습니다. 근데 이야기 좀만 하다가 네, 제가 요즘에 행사 다니면서 여러분한테 항상 똑같은 노래 들려드리는 게 좀 그래가지고 아주 신나게 또 색다른 노래들을 좀 준비를 해놨어요. 기대되십니까? 자, 우리 연령대 체크 한번 해볼까요? 자, 본인이 10대다. 왜 그러세요, 진짜? 거짓말 치면 안 되고. 자, 본인이 10대다. 20대다. 30대다. 왜 그래요? 마음만은 10대인 거죠. 그렇죠. 좋습니다. 자, 가정에 계신 분들도 여러분 오늘 좋은 추억 되셨습니까? 좋은 추억 되셨어요? 저 혹시 여기 지금 일어나서 춤추셔도 되나요? 일어나도 괜찮나요? 일어나는 거 안 되나요? 네, 일어나는 거 안 된답니다. 네, 안전 때문에 이게 춤추다가 이렇게 다닥다닥 붙어있을 때 안전 때문에 춤추다가 그리고 키도 작은 사람이 있고 큰 사람이 있고 그러니까 정말 양해를 부탁드리고 그리고 옆 사람한테 피해 안 주는 선에서는 재밌게 놀아도 돼요. 아시겠죠? 소리도 많이 질러주시고. 자, 준비되셨어요? 진짜 재밌게 놀 준비 되셨어요? 제가 살짝 준비가 안 됐어요. 제가 물을 한 잔만 더 할게요. 장흥 분들은 다 소리도 잘 질러주시고 박수도 많이 쳐주시고 오늘 제가 그렇게 기억하고 가겠습니다. 오늘 이렇게 저 보러 와주셔서 정말 감사드리고 여러분 앞으로 여러분 앞날에 정말 행운과 행복이 가득하셨으면 좋겠습니다. 네. 다음에 또 장흥으로 또 놀러 올게요. 감사합니다. 저기 뒤에는 나이트클럽인가요? EDM 파티예요? 와, 우리도 지지 않을 수 있는데 이쪽도 지지 않을 수 있어요. 아무튼 여러분 신나시면 여러분 아무튼 마음대로 하세요. 저는 몰라요. 일어나지 말라고 했어도 나는 이제 몰라요.